నమస్కారములు. హరే కృష్ణ హరే కృష్ణ ప్రణామాలందరికీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ హరే కృష్ణ అందరికీ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. సో ఈ క్లాస్లో మనము శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయము అయినటువంటి పృథు మహారాజు ఆవిర్భవము మరియు పట్టాభిషేకము అనేటువంటి అధ్యాయము. సో దీనిలో ఈరోజు 23వ శ్లోకాన్ని మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి వివరణం ద్వారా ఈ శ్లోకాన్ని చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. శ్లోకము శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయము 23వ శ్లోకము. తస్మాత్ పరోక్షస్మదుపసృతాన్యలం తస్మాత్ పరోక్షేస్మదుపసృతాన్యలం తస్మాత్ పరోక్షేస్మదుపసృతాన్యలం కరిష్యత స్తోత్రమపీచ్యవాచః. కరిష్యత స్తోత్రమపీచ్యవాచః. కరిష్యత స్తోత్రమపీచ్యవాచః. సత్యుత్తమ శ్లోక గుణానువాదే. సత్యుత్తమ శ్లోక గుణానువాదే. సత్యుత్తమ శ్లోక గుణానువాదే. జుగుప్సితం న స్తవయంతి సభ్యాః. జుగుప్సితం న స్తవయంతి సభ్యాః.
जुगुप्सितं न स्तवयन्ति सभ्याः जुगुप्सितं न स्तवयन्ति सभ्याः जुगुप्सितं न स्तवयन्ति सभ्याः हरे कृष्ण तस्मात् परोक्षे स्मदुपसृतान्यलं करिष्यत स्तोत्रमपि च्यवाचः तस्मात् परोक्षे स्मदुपसृतान्यलं करिष्यत स्तोत्रमपि च वाचः तस्मात् परोक्षे स्मदुपसृतान्यलं करिष्यत स्तोत्रमपि च्यवाचः तस्मात् परोक्षे स्मदुपसृतान्यलं करिष्यत स्तोत्रमपि च वाचः सत्युत्तमश्लोकगुणानुवादे जुगुप्सितं न स्तवयन्ति सभ्याः सत्युत्तमश्लोकगुणानुवादे जुगुप्सितं न स्तवयन्ति सभ्याः हरे कृष्ण हरे कृष्ण మొత్తం శ్లోకం చూద్దాము तस्मात् परोक्षे स्मदुपसृतान्यलं करिष्यत स्तोत्रमपि च वाचः सत्युत्तमश्लोकगुणानुवादे जुगुप्सितं न स्तवयन्ति सभ्याः परोक्षे हरे कृष्ण वै जयंती देवीदास माताजी सरला देवी माताजी हरे कृष्ण प्रभु प्रणमालु तस्मात् परोक्षे स्मदुपसृतान्यलं करिष्यत स्तोत्रमपि च वाचः सत्युत्तमश्लोके गुणानुवादे जुगुप्सितं न स्तवयन्ति सभ्यः धन्यवादाలు प्रभु कृष्ण प्रभु जी प्रणाम हरे कृष्ण तस्मात् परोक्षे स्मदुपसृतान्यलं करिष्यत स्तोत्रमपि च वाचः सत्युत्तमश्लोकगुणानुवादे जुगुप्सितं न स्तवयन्ति सभ्याः धन्यवाद कोटेश्वरी माताजी नीरजा माताजी हरे कृष्ण प्रभु जी तस्मात् परोक्षे स्मदुपसृतान्यलं करिष्यता स्तोत्रमपि च वाचः सत्युत्तमश्लोकगुणानुवादे जुगुप्सितं न स्तवयन्ति सभ्यः हरे प्रणामाल प्रभुजी तस्मात् परोक्षे स्मदुपसृतान्यलं करिष्यत स्तोत्रमपि च वाचः सत्युत्तमश्लोकगुणानुवादे जुगुप्सितं न स्तवयन्ति सभ्याः धन्यवाद हरे कृष्ण गोपीनाथ प्रभु श्रीलता माताजी हरे कृष्ण प्रभु जी नमस्कार अंडी तस्मात् परोक्षे स्मदुपसृतान्यलं करिष्यत स्तोत्रमपि च वाचः सत्युत्तमश्लोकगुणानुवादे जुगुप्सितं न स्तवयन्ति सभ्यः ధన్యవాదాలండి हरे हरे कृष्ण प्रभु जी प्रणामाలు प्रभु जी
తస్మాత్ పరోక్షే స్మదుపశ్రుతాన్యలం కరిష్యథ స్తోత్రమపి చ వాచః సత్యుత్తమ శ్లోక గుణానువాదే జుగుప్సితం నాస్తవయంతి సభ్యాః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. విశాలవతి మాతాజీ, గిరిజా మాతాజీ. హరే కృష్ణ ప్రభుజీ. తస్మాత్ పరోక్షే స్మదుపశ్రుతాన్యలం కరిష్యత స్తోత్రమపి చ వాచః సత్యుత్తమ శ్లోక గుణానువాదే జుగుప్సితం న స్తవయంతి సభ్యాః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. తస్మాత్ పరోక్షే స్మత్ ఉపసృతాన్యలం కరిష్యత స్తోత్రమపి చ వాచః సత్యుత్తమ శ్లోక గుణానువాదే జుగుప్సితం నస్తవయంతి సభ్యాః. యశోద ధన్యవాదాలు మాతాజీ, ప్రభుజీ. శశికళ మాతాజీ. హరే కృష్ణ. యశోద మాతాజీ, శశికళ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. తస్మాత్ పరోక్షే స్మదుప్రసృతాన్యలం కరిష్మధా శ్రోతమపి చ వాచః సత్యుత్తమా శ్లోక గుణానువాదే జుగుప్సితం నాస్తవయంతి సభ్యాః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. కరిష్యత. హరే కృష్ణ. ప్రణామాలు ప్రభుజీ. తస్మాత్ పరోక్షే స్మదుపశ్రుతాన్యలం కరిష్యదా స్తోత్రమపి చ వాచః సత్యుత్తమ శ్లోక గుణానువాదే జుగుప్సితం నస్తవయంతి సభ్యాః. ధన్యవాదాలు. యమునా మాధవి మాతాజీ, మాధవి నీలప్ మాతాజీ. హరే కృష్ణ. యమునా మాధవి మాతాజీ. యమునా అండ్ మాధవి. హరే కృష్ణ. హరే కృష్ణ. తస్మాత్ పరోక్షే స్మదుపశ్రుతాన్యలం కరిష్యత స్తోత్రమపి చ వాచః సత్యుత్తమ శ్లోక గుణానువాదే జుగుప్సితం నస్తవయంతి సభ్యః. హరే కృష్ణ ప్రభు. తస్మాత్ పరోక్షే ఒక్క నిమిషం మాతాజీ. మాతాజీ చదవండి. యమునా మాతాజీ. హరే కృష్ణ ప్రభుజీ. తస్మాత్ పరోక్షే స్మదుపశ్రుతాన్యలం కరిష్యత స్తోత్రమపి చ వాచః సత్యుత్తమ శ్లోక గుణానువాదే జుగుప్సితం స్తవయంతి సభ్యః. హరే కృష్ణ. మాధవి నీలప్ మాతాజీ. హరే కృష్ణ ప్రభు. తస్మాత్ పరోక్షే స్మదుపశ్రుతాన్యలం కరిష్యత స్తోత్రమపి చ వాచః సత్యుత్తమ శ్లోక గుణానువాదే జుగుప్సితం నస్తవయంతి సభ్యాః. హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ, దివ్యభారతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. తస్మాత్ పరోక్షే స్మదుపశ్రుతాన్యలం కరిష్యత స్తోత్రమపి చ వాచః సత్యుత్తమ శ్లోక గుణానువాదే జుగుప్సితం నస్తవయంతి సభ్యాః. హరే కృష్ణ ప్రభుజీ. కృష్ణ ప్రభు ప్రణామాలు. తస్మాత్ పరోక్షే అస్మద్దు ప్రసృతాన్యలం కరిష్యత స్తోత్రమపి చ వాచః సత్యుత్తమ శ్లోక గుణానువాదే గుజుప్సితం నాస్తవయంతి సభ్యాః. హరే కృష్ణ. జుగుప్సితం. హరే కృష్ణ. హరే కృష్ణ. తస్మాత్ పరోక్షే స్మదుపశ్రుతాన్యలం కరిష్యత స్తోత్రమపి చ వాచః సత్యుత్తమ శ్లోక గుణానువాదే జుగుప్సితం నస్తవయంతి సభ్యాః. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. భక్తవత్సల మురారిదాసు ప్రభు, శ్రీనివాస సేవిక మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. తస్మాత్ పరోక్షే స్మదుపశ్రుతాన్యలం కరిష్యత స్తోత్రమపి చ వాచః సత్యుత్తమ శ్లోక గుణానువాదే జుగుప్సితం నస్తవయంతి సభ్యాః. హరే కృష్ణ. తస్మాత్ పరోక్షే స్మదుపశ్రుతాన్యలం కరిష్యత స్తోత్రమపి చ వాచః
సత్యుత్తమశ్లోకగుణానువాదే జుగుప్సితం న స్తవయంతి సభ్యాః. ధన్యవాదాలు ప్రభు. ధన్యవాదాలు. ఇవాళ ఎవరైతే ఇప్పుడు మిగిలారో వాళ్ళు ఫస్ట్ రేపు హ్యాండ్ రైజ్ చేయండి. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. హరే కృష్ణ. హరే కృష్ణ. సో తస్మాత్ అందువలన పరోక్షే భవిష్యత్తులో మత్ ఉపసృతాని గుణములను గూర్చి అలం తగినంతగా కరిష్యత మీరు అర్చించవచ్చును. స్తోత్రం స్తుతులు అపీచ్యవాచః ఓ సౌమ్య గాయకులారా సతి సరి అయిన కార్యమైనందున ఉత్తమ శ్లోకుని యొక్క అనువాదే జుగుప్సితం నీచుడగు వానికి నస్తవయంతి స్తుతించరు సభ్యాః సౌమ్యులైన వారు. హరే కృష్ణ. భావము. ఓ సౌమ్యులారా, మీరు పలికినట్టి గుణములు నిజముగా నా యందు ప్రకటమైన సమయమున ఆ స్తుతులను నాకు అర్పింపుడు. ఉత్తమ శ్లోకుడగు భగవానుని స్తుతించు సౌమ్యుడు అట్టి గుణములను నిజమునకు తద్గుణ రహితుడగు మానవ మాతృనికి ఆరోపించడు. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఓ సౌమ్యులారా, మీరు పలికినట్టి గుణములు నిజముగా నా యందు ప్రకటమైన సమయమున ఆ స్తుతులను నాకు అర్పింపుడు. ఉత్తమ శ్లోకుడగు భగవానుని స్తుతించు సౌమ్యుడు అట్టి గుణములను నిజమునకు తద్గుణ రహితుడగు మానవ మాతృనికి ఆరోపించడు. భావము. భాష్యము. దేవదేవుని సౌమ్యులగు భక్తులు ఎవడు భగవంతుడు ఎవడు భగవంతుడు కాడు అనేది విషయమును చక్కగా నెరిగియుందురు. నిరాకారవాదులగు భక్తి రహితులు భగవంతుని గూర్చిన ఎట్టి అవగాహన లేనందున ఎన్నడును దేవదేవుని స్తుతించరు. కానీ వారు
ఎవడో మానవ మాతృని భగవంతునిగా అంగీకరించి స్తోత్రములు చేయుటలో మిక్కిలి అభిరుచిని కలిగియుందురు. భక్తునికి దానవునికి భేదము అదియే. దానవ స్వభావము కలవారు తమ స్వంత దేవుళ్లను తయారు చేసుకునుటయో లేదా రావణ హిరణ్యకశిపులను అనుసరించుచు తామే భగవంతుడునని ప్రకటించుటయో చేయుచుందురు. పృథు మహారాజు వాస్తవమునకు భగవదవతారమే అయినను పరమపురుషుని లక్షణములు తన యందు ప్రకటము కానందున ఆ స్తుతులను నిరాకరించుచున్నాడు. అట్టి గుణము లేనివాడు తన అనుయాయులు భక్తులు చేసేడి ఈ యశోగానమును అంగీకరింపరాదు అని పృథువు నొక్కి చెప్పగోరుచున్నాడు. ఎవడేని మనుజుడు మహాపురుషుని లక్షణములను కలిగియుండకున్నను అవి భవిష్యత్తులో కలగగలవని భావించుచు తన అనుయాయులు చేసెడి యశోగానమును విన్నచో నిజమునకు ఆ విధమైన స్థుతి అవమానమే కాగలదు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాం చ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము శ్రీమద్ భాగవతము లోని 4వ స్కందం, అందులో 15వ అధ్యాయంలోని అత్యంత లోతైనటువంటి శ్లోకాలలో ఒకటైనటువంటి 23వ శ్లోకాన్ని మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా చూస్తూ ఉన్నాం. సో ఈ క్రమంలో ఈ అధ్యాయమైనటువంటి పృథు మహారాజు యొక్క ఆవిర్భవము పట్టాభిషేకము ఆవిర్భవమైనది. ఆ ఆవిర్భవ సందర్భంలో దేవతలు బ్రహ్మతో సహా ఆయనను భగవంతుని యొక్క శక్త్యావేశ అవతారంగా నిర్ధారించినటువంటిది. తదుపరి బ్రాహ్మణులు ఋషులు పృథు మహారాజుకు పట్టాభిషేకం పూర్తి చేసినటువంటిది. సో ఆ సందర్భంలో దేవతలందరూ కూడా ఆయనకు దివ్యమైనటువంటి బహుమతులను సమర్పించినటువంటిది చూసాము. సో ఈ క్రమంలోనే మరి అక్కడ మరి ఆ రాజ సభలో ఉండేటువంటి రాజవంశాలను రాజు యొక్క
కీర్తిని, ఆయన చేసిన ఘనకార్యాలను కీర్తించేటువంటి సూతుడు, మాగధుడు, వంది వంటి వారు ఆయనను స్తుతించడానికి సిద్ధమయ్యారు. ఎప్పుడైతే వారందా ఆ సూతులు, మాగధులు, వంది వంటి వారు మరి ఆ పృథు మహారాజును స్తుతించడానికి సిద్ధమైనటువంటి సమయంలో పృథు మహారాజు ఎంతో వినయంతో వారితో అన్నటువంటి విషయాన్ని మనము పూర్వపు శ్లోకంలో ఏమన్నారు ఆయన? నా గురించి ఇప్పుడు కీర్తించ అవసరం లేదు, ముందుగా ఉత్తమ శ్లోకుడైన భగవంతుని యొక్క గుణగణాలను కీర్తించండి. ఎందుకంటే ఇంకా నా యొక్క గుణాలు ప్రకటితం అవ్వలేదు, అంతేగాని నాలో గుణాలు లేవు నన్ను కీర్తించకండి అనలేన. సో ఉన్నాయి, భగవంతుని యొక్క అంశగా ఆయనలో ఉన్నటువంటిది. ఇంకా వెల్లడి కానటువంటి నన్ను కీర్తించే బదులుగా మరి ఎప్పుడు కూడా కీర్తించవలసినటువంటి ఉత్తమ శ్లోకుడైనటువంటి ఆ భగవంతుని యొక్క గుణగణాలను ముందుగా కీర్తించండి. ఇది ఒక గొప్ప అద్భుతమైనటువంటి విషయం కదా. సో ఎందుకంటే ఆయన చెప్పినటువంటి ఒక భక్తుని యొక్క మహిమ అతని సొంతది కాదు, అది భగవంతుని యొక్క కృప యొక్క ప్రతిబింబము అనేటువంటిది గౌడీయ వైష్ణవ విధానంలో నమ్మేటువంటి అంశము. సో కనుకనే గౌడీయ వైష్ణవ సారాంశం ప్రకారంగా ఇది ఒక భక్తుడి యొక్క మహిమ అనేటువంటిది అది అతని సొంతం కాదు, అది భగవంతుని యొక్క కృప. అందుకే భగవంతుడు అంటుంటారు, భగవద్గీతలో చెప్తారు, నీ ధర్మాన్ని నీవు నిర్వర్తించు, ఏం కావాలనో దాన్ని ఫలితముని గురించి నువ్వు ఆలోచించకు, ఆ ఫలితాలన్నీ ఇచ్చేటువంటి వాడను నేను. సో అందుకే పృథు మహారాజు నన్ను ఇప్పుడు స్తుతించవద్దు, నా జీవితంలో ఏదైనా మంచి జరిగితే అది భగవంతుని కృప వల్లే జరిగినది కాబట్టి ముందుగా ఉత్తమ శ్లోకుడైనటువంటి శ్రీకృష్ణ భగవాను గుణగణాలను కీర్తించండి. ఇది సాధుజనుల యొక్క, సాధువు అంటే మనకు శ్రీల ప్రపదలో చాలా క్లియర్గా చెప్తారు, ఏదో ఆ సాఫ్రాన్ డ్రెస్ వేసుకొని స్మోక్ చేస్తూ ఇంకేదో పీలుస్తూ ఉండేటువంటి వాడు సాధువు అని కాదు. సాధువు అంటే భక్తుడు, అది మనకి వైష్ణవ సాంప్రదాయాల్లో చెప్తూ ఉండే. సాధువు అంటే సద్గుణాలను, మంచి గుణాలను కలిగి భగవంతుని యొక్క ఆజ్ఞలను పాటిస్తూ భగవంతునితో సంబంధాన్ని, వినయము, నిత్య సత్యనిష్ట, విధేయత, కృష్ణ కేంద్ర జీవనంగా ఉన్నటువంటి వాడు సాధు. సో మరి అటువంటి ఇక్కడ మనకి ఈ శ్లోకాల్లో నిన్న చూసినటువంటి శ్లోకం కానీ ఈరోజు కానీ ఈ శ్లోకాలు మనం చూస్తూ ఉన్నటువంటి శ్లోకాలు ఎంతో లోతైన వివరణ కలిగినటువంటి భావాన్ని, ఆధ్యాత్మిక భావాలను ఆత్మానుభూతి పొందినటువంటి ఆచార్యులు మాత్రమే వివరించగలిగేటువంటి శ్లోకాలు. వారు ఇచ్చినటువంటి అంశాలను మనం చూస్తూ ఉన్నాం ఇక్కడ. అందుకే ఆయన చాలా కేవలం వినయంతోనే కాదు, ఇది గౌడీయ వైష్ణవ తత్వానికి హృదయం వంటిది అని చెప్తూ ఉంటుంటారు. మరి ఉత్తమ శ్లోకుడు ఎవరు? ఉత్తమ శ్లోకుడు అంటే ఎవరు? ఆయన చెప్పారు కదా, ఉత్తమ శ్లోకుడిని గుణగా కీర్తించండి. ఎవరు? ఇంకెవరు? దేవదేవుడైన శ్రీకృష్ణ భగవానుల వారు, పూర్ణ పురుషోత్తముడు అయిన శ్రీకృష్ణుడు, పురుషోత్తముడు అయినటువంటి శ్రీకృష్ణ భగవానుడు. ఎందుకంటే ఇంకెవడు కూడా భగవద్గీతలో శ్రీకృష్ణ భగవానులను గురించి కీర్తిస్తూ అర్జునుడు చెప్తాడు, ఓ పరంధామ, ఓ పరమేశ్వర, ముల్లోకాలలో నీకు సమానుడు గాని నీకంటే ఉన్నతుడు గాని ఎవ్వడుండగలడు అంటూ ఆయనను కీర్తిస్తాడు. ఆయన గురించి యథార్థాన్ని, సత్యాన్ని, పరమసత్యాన్ని అవగాహన చేసుకున్నటువంటి భక్తుడైనటువంటి అర్జునుడు చెప్తాడు. సో కనుక మరి ఇక్కడ ఉత్తమ శ్లోకుడు, ఉత్తమమైన శ్లోకాలతో కీర్తించబడేవాడు ఎవరు అంటే శ్రీకృష్ణుడే. ఎందుకు అంటారా? ఎందుకంటే మరి శ్రీకృష్ణుడే ఎందుకు అని చాలామంది మనల్ని
ప్రశ్నలు అడిగేటువంటిది ఉంటూ ఉంటుంది. ఎందుకంటారా? ఆయన గుణాలు అనంతం, ఆయన కరుణ అనంతం, ఆయన లీలలు అనంతం, ఆయన సౌందర్యం అనంతం. సో అందుకే శ్రీల ప్రభుపాదులు వారు చెప్తారు, శ్రీకృష్ణ భగవానుల వారి యొక్క మహిమలను పూర్తిగా వర్ణించడము ఎవ్వడి తరము కాదు, ఎవ్వనికి సాధ్యం కాదు. అనంతమైనటువంటి లీలలు, అనంతమైనటువంటి ఆయన గుణగణాలు, అనంతమైన ఆయన కరుణ. మరి అనంతమైన దాన్ని ఎలా మనం చెప్పగలం, పూర్తి చేయగలం? చెయ్యలేం. సో కనుకనే శ్రీల ప్రభుపాదుల వారు ఎప్పుడూ చెప్తూ ఉంటుంటారు, ఆయన మహిమ అనంతమైనటువంటి ఆ మహిమను పూర్తిగా వర్ణించడము ఎవ్వరికీ సాధ్యము కాదు. అందుకే భాగవతము మొదటి నుండి చివరి వరకు కూడా 18,000 శ్లోకాలలో శ్రీకృష్ణ కథనే చెప్తూ ఉంది. ఎక్కడ వచ్చినా ఎక్కడ శ్రీకృష్ణ కథనే చెప్తూ ఉన్నటువంటిది. సో ఇక్కడ మనకి మరి ఆ ఉత్తమ శ్లోకుడైనటువంటి శ్రీకృష్ణ భగవానుల వారినే కీర్తించమని చెప్తూ ఉన్నటువంటి అంశము. ఎందుకంటే మరి ఎందుకు మనుష్య స్తుతి ఎందుకు ప్రమాదకరము అనేటువంటిది కూడా ఇక్కడ చెప్పబడుతూ ఉంది. ఆచార్యులు చెప్తూ ఉంటుంటారు, పృథు మహారాజు ఎవరిని గౌరవించకూడదు అని చెప్పట్లేదు. మనుష్య స్తుతి ఎందుకు ప్రమాదకరమో చెప్తున్నారు. అంతేకాని చెప్పకూడదు అని మాత్రం చెప్పట్లేదు, ఎవరిని గౌరవించకూడదు అని కూడా చెప్పట్లేదు. ఆయన చెప్పేది అసత్యమైన స్తుతి చెయ్యవద్దు, ఇంకా ప్రకటితము కానటువంటి నా గుణాలను గురించి మీరు ఇంకా మీకెందుకంటే అనుభవపూర్వకము కానటువంటి నా యొక్క గుణాలను మీరు కీర్తించవద్దు అంటే ఆయన చెప్తూ ఉన్నటువంటిది, పృథు మహారాజు చెప్తూ ఉన్నటువంటిది అసత్యమైన స్తుతి చెయ్యవద్దు. సో ఎందుకు అది చాలా ప్రమాదకరమైనది. అందుకే శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తూ మనకి చెప్పినటువంటి అంశంలో, ఎందుకంటే ఈ నిరాకారవాదులైనటువంటి భక్తి రహితులు అయినటువంటి వారు భగవంతుని గురించి ఎటువంటి అవగాహన లేనటువంటి కారణంగా, ఎందుకంటే భగవద్ అనుభూతి భగవంతుణ్ణి అవగాహన చేసుకోవడం అనేది భక్తి ద్వారా మాత్రమే సాధ్యమయ్యేటువంటిది. మరి ఏ ఇతర జ్ఞాన యోగ పద్ధతులలో ఏ పద్ధతి కూడా సులభంగా ఆయన్ని అర్థం చేసుకో, నా భక్తులు మాత్రమే నా యొక్క స్థితిని యథార్థ స్థితిని అవగాహన చేసుకోగలరు అంటూ భగవద్గీతలో అనేక మార్లు చెప్తూ ఉన్నటువంటిది. సో కనుక భక్తులు కానటువంటి వారు ఎవడో మానవ మాతృణ్ణి భగవంతునిగా అంగీకరించి స్తోత్రాలు చేయడంలో మిక్కిలి అభిరుచిని కలిగి ఉంటారు. నువ్వది నువ్విది అంటూ కీర్తిస్తూ ఉంటే వాళ్ళు కూడా ఎంతో వింటూ ఆనందపడుతూ ఉంటుంటారు. వాళ్ళు కూడా వాళ్ళ గురించి ఒక్కొక్కసారి నేను ఎక్కడి నుంచో వచ్చాను, నేనేదో చేయడానికి వచ్చాను అంటూ చెప్పే వాళ్ళని కూడా చూస్తూ ఉన్నాం. అందుకే ఆయన అసత్య స్తుతి చేయవద్దు. ఎందుకంటే ఈ రోజుల్లో ప్రపంచంలో పదవి ఉంటే వాడిని పొగుడుతూ ఉంటుంటాం, డబ్బు ఉంటే వాడిని పొగుడుతూ ఉంటుంటాం, అధికారం ఉంటే వాడిని పొగుడుతూ ఉంటుంటాం. కానీ భాగవతం చెప్తుంది సత్యం కాని స్తుతిని చాటువులుగా చెప్తూ ఉంటుంటారు, చెయ్యవద్దు అని చెప్తూ ఉంటారు. ఎందుకంటే ఆ చాటువులు మనిషిని పతనం చేస్తూ ఉంటుంది. సో అందుకే ఈ నిరాకారవాదులైనటువంటి వాళ్ళు, భక్తి తత్వాన్ని భక్తి భావనలో లేనటువంటి వాళ్ళు ఎవడనో భగవంతునిగా కీర్తించడము, స్తుతించడం చేయడము, లేదా మరికొందరు
ఆ రావణాసురుడు, హిరణ్యకశిపుడు వంటి వాళ్ళు వాళ్ళనే దేవదేవుడిగా ప్రకటించుకున్నట్లు, అలాగే మనం పూర్వం చూసినటువంటి వేనరాజులాగా వాళ్ళని వాళ్లే దేవదేవుళ్ళుగా ప్రకటించుకొని వాళ్ళకే కీర్తనలు చెయ్యమని ఆజ్ఞాపించేటువంటి వాళ్ళను చూసాము. హిరణ్యకశిపుడు గాని, రావణుడు గాని, అలాగే ఇప్పుడు మనం భాగవతంలో ఇక్కడ చూస్తూ ఇంతకుముందు దగ్గరగా మనం ఇంతకుముందే చూసినటువంటి వేనరాజు కానీ, వీళ్ళందరూ కూడా మరి చాటువులను చేసుకున్నటువంటి వారు. ఎందుకంటే అది వారిని పతనం చేస్తుంది. ఈ విషయాన్ని చాటువులు అనేటువంటివి అది రాజునైనా పతనం చేస్తుంది, గురువైనా ఒక్కొక్కసారి తనను గురించి తాను ఏదో చెప్పించుకుంటున్నాడు అనుకోండి, అది కూడా పతనం చేస్తుంది అని చెప్తారు. నాయకుడిని పతనం చేస్తుంది. భక్తుడు కూడా తనలో కానటువంటి విషయాలను గురించి ఎక్కువగా కీర్తింప చేసుకోవడానికి ఇచ్చేస్తే, అందుకే మనకి శ్రీ చైతన్య మహాప్రభువుల వారు చాలా గుర్తు ఉంచుకునే ప్రతిరోజు కూడా శిక్షాష్టకంలో తృణాదపి సునిచేన తరోరివా సహిష్ణున అమానిన మానదేన కీర్తనీయ సదాహరి అంటూ రోజు గుర్తు చేసుకుంటూ ఉన్నాం శిక్షాష్టకంలో మనం. సో కనుక ఈ చాటువులు అనేటువంటివి రాజును పతనం చేస్తుంది, గురువును పతనం చేస్తాయి, నాయకుడిని పతనం చేస్తాయి, భక్తుని కూడా పతనం చేస్తాయి. కాబట్టి ఈ మానవ స్థుతి ఎందుకు ప్రమాదకరమో చెప్తూ ఉన్నారు ఋతు మహారాజు ఇక్కడ మనకి. మరి వైష్ణవులు కీర్తిని ఎలా స్వీకరిస్తారు అని అంటే మనము ఆల్రెడీ నిన్న కూడా చెప్పుకున్నాము. శ్రీల ప్రభుపాదుల వారు ప్రపంచమంతా గొప్ప ఆచార్యునిగా స్తుతించినటువంటి వారు. సో ఇప్పుడు ఆయన్ని జగద్గురు శ్రీల ప్రపాదులుగా అని చెప్పుకుంటూ ఉంటాం మనం. మరి ప్రపంచవ్యాప్తంగా, ఎందుకంటే మనకున్నటువంటి ఆచార్యుల్లో ప్రముఖుల్లో సో భక్తి వినోద ఠాకూర్ల వారు వంగదేశానికి ఎక్కువగా ప్రాచుర్యాన్ని ఇస్తే, తరువాత భక్తి సిద్ధాంతుల వారు భారతదేశం అంతటా కూడా చేశారు. కానీ శ్రీల ప్రభుపాదుల వారు ప్రపంచమంతా గొప్ప ఆచార్యునిగా స్తుతించబడుతూ ఉన్నటువంటి వారు. కానీ ఆయన ఎప్పుడు కూడా నేను గొప్పవాడిని అని చెప్పుకోవడం లేదు. ఆయన ఎప్పుడు కూడా చెప్పినటువంటిది, నా గురు మహారాజు ఆజ్ఞను మాత్రమే పాటిస్తూ ఉన్నాను నేను. ఆ శ్రీకృష్ణ భగవానుల వారి యొక్క కరుణ ద్వారానే నేను ఇది చేస్తూ ఉన్నాను. సో ఇక్కడ పృథు మహారాజు కూడా ఆ భావంతోనే ఉత్తమ శ్లోకుడైనటువంటి భగవంతుణ్ణి కీర్తించండి అయ్యా, ముందు నాలో ప్రకటితమైనప్పుడు ఆ విషయాన్ని గురించి ఆలోచిద్దాం. కనుక మరి ఎవరైనా, అందుకే ఆయన ముందుగా అవి కూడా నాలో ప్రకటితమైనవి కూడా ఆ భగవంతుని యొక్క కృప వల్ల ప్రకటితమవుతున్నాయి. కనుక మనం ఆ విధంగా చూసినా మళ్ళీ మీరు స్థితించినవన్నీ నేను ఇవ్వవలసింది మళ్ళీ భగవంతునికి, ఉత్తమ శ్లోకుడైనటువంటి ఆ భగవంతునికే నేను అర్పించాలి. ఎందుకంటే కృష్ణ కేంద్రంగానే ఉంటాడు కదా భక్తుడు ఎప్పుడు కూడా. సో కాబట్టి నిజమైనటువంటి భక్తుడు తనకు వచ్చినటువంటి ప్రశంసలను ఎప్పుడు కూడా తన దగ్గర ఉంచుకోడు, వాటిని కృష్ణుని పాదాల వద్ద ఉంచుతారు అనేది మనము తెలుసుకోవలసినటువంటి అంశము. సో కాబట్టి మనం ముఖ్యంగా ఈ శ్లోకం ద్వారా తెలుసుకోవలసినది, మనకి ఆచార్యులు చెప్తూ ఉండేటువంటిది, మనం మన సంభాషణలో ఎక్కువగా శ్రీకృష్ణుని గురించి మాట్లాడుతూ ఉన్నామా, లేక మనల గురించి మనము స్తుతించుకుంటున్నామా అనేటువంటి విషయాన్ని మనం ఒక్కసారిగా ఆలోచించుకోవాలి. అలాగే ఎవరైనా మనల్ని ప్రశంసించినప్పుడు దానిని గురువులకు కృష్ణుడికి అర్పిస్తున్నామా అనేది కూడా ఆలోచించుకోవాలి అని చెప్తుంటారు. ఒకవేళ ఇతరులను ఏదైనా మనం పొగడాలి అని అనుకుంటే ముఖస్థుతిగా కాకుండా సత్యమైనటువంటి విషయాలనే భక్తుడు ఎప్పుడు మాట్లాడాలి అని చెప్తుంటారు. మరి మన జీవిత లక్ష్యము ఏంటి అని చూస్తే ఆత్మస్థుతి లేదా కీర్తన అంటే మనకి ఆ భగవంతుని యొక్క కీర్తనే, ఆ భగవంతుని యొక్క ఇదే మనకి మన జీవన విధానము నిరంతరము కృష్ణ కేంద్రంగా ఉండడమే మనకి చెప్పబడుతూ ఉన్నటువంటి
సో ఎందుకంటే మనం చూస్తూ ఉంటాం, చంద్రుడు సూర్యుని యొక్క కాంతిని ప్రతిబింబిస్తూ ఉంటుంటాడు. చంద్రుడు ఎప్పుడూ ఈ కాంతి నాది అని చెప్పుకోడు. అలాగే భక్తుల్లో కలిగేటువంటి, భక్తులలో కనిపించేటువంటి జ్ఞానమైన, వినయమైన, భక్తైన, సేవాభావం ఏవైనా ఇవన్నీ కృష్ణ కృప ప్రతిబింబాలుగాను, అవన్నీ గురువు యొక్క అనుగ్రహం ద్వారా కృష్ణ కృప ప్రతిబింబాలు అని భావించాలి భక్తుడు. సో అందుకే భక్తుడు కీర్తిని తన వద్ద ఉంచుకోకుండా భగవంతునికే అర్పిస్తారు అని చెప్తూ ఉంటుంటారు. సో కాబట్టి మరి ఇక్కడ స్తుతించడానికి, కీర్తించడానికి ఎవరు అంటే మరెవరు, దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారే అనేటువంటి విషయాన్ని మనము ఇక్కడ చూడవలసినటువంటి అంశము. సో అదే విషయాన్ని మనకి తెలియచేస్తూ ఉన్నారు. ఎందుకంటే మనకి స్తుతి అనేటువంటిది ఆ భగవంతునికే ఇవ్వాలి. అదే ఉత్తమ శ్లోకుణ్ణి కీర్తించమని పృథు మహారాజ్ చెప్పడము. సో కాబట్టి వైష్ణవుడు ఎప్పుడు కూడా తనకు వచ్చేటువంటి గౌరవాన్ని తన దగ్గర ఉంచుకోకుండా కృష్ణుడికి సమర్పిస్తాడు. మనకి నిజమైనటువంటి కీర్తి అంటే మనల గురించి మనం గొప్పలుగా చెప్పుకోవడం కాదు, కృష్ణుని గురించి మాట్లాడడము, కృష్ణుని గురించి ఆలోచించడము, కృష్ణ సంబంధంలోనే నిమగ్నమై ఉండడము. అందుకే ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు వారి యొక్క బోధనలలో ఈ కృష్ణ చైతన్య ఉద్యమము వ్యక్తులను గొప్పవారిగా చేయడానికి కాదు, శ్రీకృష్ణుని గొప్పతనాన్ని ప్రపంచానికి తెలియచేయడానికి. సో ఆయన చెప్తారు శ్రీల ప్రభుపాదుల వారు, కృష్ణ చైతన్య ఉద్యమము, హరినామ సంకీర్తన ఉద్యమము, కృష్ణ చైతన్య ఉద్యమము ఒక వ్యక్తిని గొప్పవాడిగా చేయడానికి కాదు, శ్రీకృష్ణుని యొక్క గొప్పతనాన్ని, ఆయన యొక్క గుణగణాలను, ఆయన యొక్క రూప సౌందర్యాన్ని, ఆయన యొక్క కరుణను, ఆయన యొక్క దివ్య కర్మలను ఈ ప్రపంచానికి తెలియచేయడానికి. సో అందుకే ఇక్కడ పృథు మహారాజు కూడా ఆ క్రమంలోనే మనకు అంటే ఇక్కడ చూస్తూ ఉంటే అనిపిస్తూ ఉంటుంటుంది. సూతుడు, మాగధుడు, వంది, చారుణులు వంటి వారితో ఆయన అన్నటువంటిది ఇదే, నా గురించి మాట్లాడే ముందు ఉత్తమ శ్లోకుడైన శ్రీకృష్ణ భగవాన్ యొక్క గుణగణాలను కీర్తించండి. సో నా గురించి మాట్లాడే ముందు ఆయన అంటున్నారు పృథు మహారాజు, నా గురించి మాట్లాడే ముందు ఉత్తమ శ్లోకుడైన శ్రీకృష్ణ గుణ్ణి యొక్క గుణగణాలను కీర్తించండి. అదే కదా సాధుజనుల యొక్క ధర్మం, సజ్జనుల ధర్మం. అదే కదా శ్రీమద్భాగవతము మనకు బోధిస్తూ ఉన్నటువంటిది. ఇదే కదా మన గురువులు, మన ఆచార్యులు మనకి అందించినటువంటి పరంపర. సో కాబట్టి మనమంతా కూడా భాగవతాన్ని వింటూ ఉన్నటువంటి ఉత్తమ శ్రోతలుగా మన జీవితంలో మన కీర్తిని పెరగడం కాదు, శ్రీకృష్ణ భగవానుల వారి యొక్క కీర్తిని వ్యాపించడమే మన యొక్క లక్ష్యంగా మనము ఒక సంకల్పం తీసుకోవాలి. సో అప్పుడు మనం భగవంతునికి పూర్తిగా శరణాగతం అవుతాం. అప్పటి నుండి ఆ క్షణము నుండి మన యొక్క యోగ క్షేమాలన్నీ కూడా ఆ భగవంతుడే చూసుకుంటాడు. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే
హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ की जय. హరే కృష్ణ ప్రభుజీస్ మాతాజీస్. ఎవరికైనా ఏవైనా